మేడం, అబ్బాయి నెత్తట్లో పళ్ళు కొరికేస్తున్నాడు, ఏమైనా ప్రమాదం ఉంది? ఇది చాలా మందికి డౌట్ ఉంటుంది. పిల్లలు నైట్ టైం పళ్ళు నూరడం అనేది చాలా కామన్. దీనివల్ల ఏమైనా ప్రాబ్లం ఉంటుందంటారా? ప్రాబ్లం అయితే పెద్దగా ఏముండదు, ఎందుకంటే పిల్లలకి పాల పళ్ళు పోయి పర్మనెంట్ పళ్ళు వచ్చే టైంలో పెయిన్ ఎక్కువ ఉండడాలు పళ్ళు నూరుతూ ఉంటారు. నిద్ర సరిపోకపోవడం వల్ల, స్ట్రెస్ ఎక్కువ ఫీల్ అయినప్పుడు కూడా పళ్ళు నూరుతూ ఉంటారు. ఇది లాంగ్ రన్లో ఇబ్బంది, కానీ షార్ట్ టర్మ్లో ప్రాబ్లం ఏముండదు. ఇది పళ్ళకు నష్టం చేస్తుందా మేడం? డెఫినెట్గా లాంగ్ రన్లో అయితే పళ్ళు అరిగిపోతూ ఉంటాయి, సెన్సిటివిటీ ప్రాబ్లమ్ని ఫేస్ చేస్తూ ఉంటారు. షార్ట్ రన్లో అయితే ప్రాబ్లం ఏదో ఆటోమేటిక్గా కరెక్ట్ అవుతూ ఉంటుంది. అప్పుడు ఎప్పుడు డెంటిస్ట్ని సంప్రదించాలి? సో మనకి పళ్ళు అరుగుతున్నాయి, నెక్స్ట్ టూత్ సర్ఫేస్ అంతా అరిగిపోతూ ఉన్నప్పుడు, సెన్సిటివిటీ ప్రాబ్లం ఉంది, నొప్పి వస్తుంది, ఇది లాంగ్ రన్లో టీత్ని డిస్టర్బ్ చేస్తుంది. మార్నింగ్ లేచేటప్పటికి ఈ పళ్ళు నూరడం వల్ల జా మజిల్స్ మీద స్ట్రెస్లో పడి వర్క్ లోడ్ ఎక్కువ పడడం వల్ల తలనొప్పి అవన్నీ స్టార్ట్ అవుతున్నాయి అంటే వెంటనే డెంటిస్ట్ని కలవాలి. చాలామంది పిల్లల్లో వయసుతో పాటు తగ్గిపోతూ ఉంటుంది ఈ పళ్ళు నూరడం అనేది, కానీ ఇంకా స్టిల్ పర్సిస్ట్ ఇంకా కంటిన్యూ చేస్తున్నారంటే వెంటనే డెంటల్ చెకప్ చేయించడం చాలా అవసరం. మరి పెద్దవాళ్ళు పళ్ళు కరుకున్నప్పుడు ఏం చేస్తాం మేడం? పెద్దవాళ్ళలో కూడా వెరీ కామన్, ఎందుకంటే ఈ మధ్యన చాలా మందికి వర్క్ స్ట్రెస్ ఎక్కువ ఉంటుంది. సో దట్ వాళ్ళు సరిగ్గా నిద్రపోకపోవడం వల్ల పళ్ళు నూరే హ్యాబిట్ పెద్దవాళ్ళలో కూడా చాలా మందిలో చూస్తూ ఉంటాం. సో ఇది మనం గమనించుకోవాల్సిన విషయం ఏంటంటే, మార్నింగ్ లేచేటప్పటికి తలనొప్పి వస్తుంది, పళ్ళు బాగా సెన్సిటివ్ అయిపోయాయి, పళ్ళు మీద క్రాక్స్ ఉన్నాయి, పళ్ళు అరిగిపోయి సెన్సిటివిటీ నొప్పి ఎక్కువ ఉన్నాయి అంటే వెంటనే మనం ఇగ్నోర్ చేయకూడదు. డెంటిస్ట్ తీసుకొస్తే మనం చెక్ చేస్తాం, చెక్ చేసి దానికి తగ్గ ట్రీట్మెంట్ ఇస్తాం. పళ్ళు నూరకుండా ఉండడానికి మౌత్ గార్డ్స్ అని ఉంటాయి, ఆ నైట్ గార్డ్ని అడ్వైస్ చేస్తాం.